안녕하세요. 저희는 오피스텔에 살고 있는 한 부부입니다. 현재 남편은 영업직에 관련된 일을 합니다. 야근하고 들어오면 보통 7시에서 10시 정도에 집에 오거나 출장도 자주 나가다 보니 거의 저는 2살짜리 아기와 독박 육아를 하고 있습니다. 그런데 최근에 옆집에 한 20대 중반으로 보이는 남자가 이사를 왔어요. 그 남자분은 자취생이셨는데 매일 새벽 늦게까지 친구들과 집에서 술을 먹는 것 같았습니다. 밤마다 소리를 지르기도 하고 문도 쾅쾅 닫을 때마다 놀라서 잠에서 깼습니다. 저희 2살 된 아기 또한 깜짝 놀라서 잠에서 깨다 보니 저는 매일같이 잠에 설쳤습니다. 시간도 늦었고 남편도 없는데 괜히 무섭기도 하고 몇 번 참던 도중에 하고 문을 닫고 들어가시는 거예요. 도저히 못 참겠다 싶어서 저는 앞집 남자 초인종을 눌렀습니다. 누구세요? 안녕하세요. 옆집 사는 사람인데요. 무슨 일이세요? 매번 문 좀 살살 닫아주실 수 없어요? 그 소리에 아기도 깨고 저도 깨서 잠을 잘 수 없어요. 라고 차분하게 말을 했습니다. 그러자 피식 웃으시더라고요. 안 그래도 잘 오셨네요. 저야말로 밤에 아기 울음소리 때문에 잠을 잘 수 없는 거 알고 계세요? 문이야 쾅 닫으면 끝이지만 아기는 계속 울잖아요? 지금 오히려 사과하셔야 될 분은 그쪽 같은데? 아, 그럼 문 좀 살살 닫아주세요. 아기가 안 울 수 있게. 그리고 새벽마다 친구들이랑 와서 술 드시는 것 같은데 조금만 조용히 해주시면 안 될까요? 같이 사는 주민들인데 얼굴 붉히는 것도 별로고. 저기요 아줌마 혼자 아기 키우는 거죠? 이유를 딱 알겠네. 왜 그렇게 예민하시지? 네? 지금 무슨 소리 하시는 거예요? 그런 건 아니거든요? 그리고 아줌마 여기 혼자 살아요? 아니면 주인이에요? 왜 자꾸 명령조로 말하세요? 여기 방음 안 되는 건 주인한테 따지세요. 엄한 사람 붙잡지 말고. 하고 문을 또 쾅 닫고 들어가시더라고요. 저는 너무 분해서 전화로 남편한테 이 말을 했습니다. 진짜 열받지 않아? 나보고 혼자 아기 키우냐면서. 내가 진짜 어이가 없어서. 아니 20대면 뭐 술도 마실 수 있고 문도 좀 그렇게 할 수 있지. 여보가 너무 예민한 걸 수도 있어. 그 남자가 아기 울음소리 때문에 잠도 못 잔다는데 우리가 더 피해일 수 있다니까. 그러니까 너무 열받아 하지마. 라고 하더라고요. 그리고 다음 날부터는 소음이 더 심해졌어요. 일부러 더 크게 하는 듯한 느낌이랄까? 이게 제가 예민한 걸까요? 저는 소음 문제도 그렇지만 솔직히 태도에 더 문제가 있다고 생각했어요. 그 이후 정말 극심한 스트레스를 받았고 어떻게 하면 좋을까 고민을 엄청 했습니다. 인터넷도 뒤져보면서 방법을 많이 찾아봤습니다. 그러고 나서 한 글을 보고 그대로 따라하기로 결심했습니다. 먼저 저는 그 남자 패턴을 알아봤어요. 주로 새벽에는 친구들과 술을 마시고 오전에는 잠을 자는 것을 알아냈습니다. 그래서 저는 오전에 한 10분 간격으로 문을 열었다 닫았다를 반복했습니다. 처음에는 소용이 없나 싶었는데 앞집에서 나오려는 소리가 들리더라고요. 남자가 나오려 하자 저는 문 바로 앞에 서 있었어요. 저기요 아줌마 도대체 뭐 하는 건가요? 지금 싸우자는 거예요? 저는 침묵으로 답하였습니다. 아니 지금 겨우 막 잠들었는데. 저는 피식 웃었습니다. 웃어요? 지금 웃음이 나와요? 왜 그렇게 예민하세요? 장난해요? 저 밤에 일해서 오전에는 무조건 자야 된다고요. 여기 방음이 안 되는 건 주인한테 따지세요. 엄한 사람 붙잡지 말고. 네? 지금 그걸 말이라고. 여기 혼자 살아요? 아님, 주인이에요? 왜 자꾸 명령조로 말하세요? 아, 혼자 사시는구나? 하긴 이유가 다 있겠지. 그렇죠?
그러자 그 남자는 조금 머뭇거리더니 알았으니까 이제 그만하세요. 저 진짜 자야 된다고요. 라고 하더라고요. 그 이후 문소리나 새벽에 술 먹으면서 소리 지르는 소리는 사라졌습니다. 제가 이 이야기를 남편한테 해주니까 와, 너 진짜 독하다. 그 말을 다 기억했다가 그대로 갚아줬네. 라고 하면서 웃더라고요. 이게 웃을 문제인진 모르겠지만 여러분도 소음 문제 방치하지 마시고 방안을 꼭 찾아서 고치셔야 돼요. 저는 그 뒤로 스트레스도 안 받고 삶의 질이 향상되었습니다.